사랑해 하나님, 오늘 이 자리에 선 두 사람을 예수 그리스도의 의미로 복주시길 기원합니다. 하나님의 은혜가 신랑 신부에게 차고 넘침으로 행복한 가정을 이루게 하옵소서. 끝까지 사랑하겠습니다. I love you, just the way you are. 내가 혜민이 꼭 행복하게 해줄게요. 사랑해요. 성부와 성자와 성령의 이름으로 부부가 되었음을 선포합니다. 혜민아, 사랑한다! I can't hold you. I can only manage it. I can only manage it.